중랑천 둔치 잔디광장이 내년 봄 색색의 튤립이 가득한 정원으로 조성됩니다. 꽃의 도시 조성 사업을 추진 중인 구는 사업 효과를 극대화하기 위해 중랑천 장평교 하부에 사계절 꽃단지 조성에 나섰습니다. 조성 면적은 1,500제곱미터로 백일홍, 코스모스 등 각 계절에 맞는 꽃을 심어 구의 명소로 만든다는 계획입니다. 꽃단지 조성을 위해 구는 중랑천 산책로 500m를 따라 다양한 색상의 튤립구근 28종을 심었습니다. 식재된 튤립구근은 내년 봄 만개해 사계절 꽃단지 조성에 시작을 알릴 예정입니다. 또한 구는 중랑천 생태보관과 녹화 사업을 통해 생태정원을 조성하고 있습니다. 장안교 하부에 사계장미 7종, 관목 2종, 초화류 3종으로 이루어진 정원을 조성합니다. 구는 꽃의 도시 조성 사업을 위해 다양한 방안을 검토 중이라 밝히고 다양한 꽃과 식물을 통해 도시 품격을 높이고 쾌적한 동대문구를 만들기 위해 노력하겠다고 밝혔습니다.